بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލީ. މިއަދު ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 146 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ދީނީ އިޖްތިމާޢީ އެކި އެކި މައުލޫމާތުތަކަށް އަލިއަޅުވާލާ ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް، ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު. އަދި މިއަދު އަޅުގަނޑާ އެއްކޮށް މިތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ، އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ޝިފާ މިހާރު، ޝިފާ ވަރަށް ބޮޑަށް ކުށްވެރިވެފަ އިނގޭތީ. ގާތްގަނޑަކަށް 2 ހަފްތާ ވަރު ވެއްޖެ މިހާރު އަޅުމެންނާ އެއްކޮށް ބައްދަލުނުވާތާ. ޖޫރިމަނާއެއް ފަދަ. މާ ބިޒީ ދެއްތޯ؟ ވަރަށް ބިޒީ ކޮށްދީ މި ދުވަސްކޮޅު. ތަންކޮޅެއް ބިޒީ ކޮށްދީ. ރަނގަޅުވާނެ އިންޝާﷲ. މި އަނެއް ޝޭޚް، މިއަދަކީ ހުކުރު ދުވަސް ދެން އެހެންނަމަވެސް މިހާރު ދެން އެންމެ ފަހުގެ ހަބަރެއް ގޮތުގަ އަޅުމެން ހަމަ ފާހަގަކޮށްލާ ޚަބަރަކީ ވޭޕް މަނާ ކުރެވިގެން ދިޔަ ޚަބަރު. ދެން އެ ޚަބަރުގަ ޒުވާނުންގެ ހިތްހަމަ ނުޖެހުން ކޮންމެސް ވަރަކަށް އުޅުން ކަމުގަ ވެސް ހަގީގަތުގަ ހަމަ ޒުވާނުން ވެސް ހަމަ ގަބޫލު ކުރީ ހަމަ ރަނގަޅު ނިމުމެއްކަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ބައެއް ބޭފުޅުން ހަމަ ދިމާވެފަ ހުރި. އެއީ ހަމަ ވަރަށް ރަނގަޅު ނިމުމެއް ކަމަށް ގަބޫލު ކުރޭ. އެހެނަސް ވާގޮތަކީ އެކަލަ އެ ކޮންމެސް ވަރަކަށް ދެވި ހިފާފަ ހުރީމަ އެ އުނދަގޫތައް ބައެއް ކުދިންނަށް އެ ފޯރަމުން އެ އަންނަނީ. އޭގެ ދެން މިސާލަކަށް ބަލަންޏާ ވޭޕަށް ގިނަ މީހުން މި ދަނީ ވެސް ސިނގިރޭޓުން ދުރުވުމުގެ ބޭނުމުގަ، މާނައަކީ އެކަން ހުއްޓާލުމުގެ ނިޔަތުގައި މި ދަނީ ވޭޕަށް. މިސާލަކަށް އަގޭ ކުރަނީ ދެން ސިނގިރޭޓަށްވުރެ މީތި ތަންކޮޅެއް ގެއްލުން ކުޑަވާނެ. މަޑުމަޑުން ތިމަންނެ ހުއްޓާލަން ވެގެން ރަނގަޅެއް ނުހޭ މި. އެހެން މިހާރު ދެން މިއޮތީ އަނެއް ބުނަންޏާ ހުއްޓާލަން މަޖުބޫރު އެހެން ކިޔާފަ މި ވޭޕް މި ފެށެނީ. އެހެންނަމަވެސް ވޭޕް މާ ނުރައްކާ ކަމަށް ޑޮކްޓަރުން އަންގަނީ ސިނގިރޭޓަށްވުރެ ވެސް ދެއްތޯ؟ އެހެން ފަހުން މި ރިސާޗްތަކުން މި އިނގޭ. ޝޭޚް ދެން ކޮންމެއަކަސް މި ވޭޕް މަނާ ކުރެވިގެން މިދިޔަ އިނގޭތޯ؟ ދެން މަނާ ބޯޑު ދެން އަޅުމެންނަށް ފެންނާނެ ކަންނޭނގެ. ސިނގިރޭޓުގެ މަނާ އެކަ ސިނގިރޭޓު ވެސް ހަމަ ހުއްޓެއް ނޫންތޯ ތަންތާ. ދެން މީގެ ދެރަކަމަކީ ޝޭޚް މިހާރު އެގޮތަށް ވެދާނެތީ. މާނައަކީ އެކަލަ ސިނގިރޭޓު މަނާ ބޯޑު ޖަހައިގެން އިނދެ އެތާ ކައިރީގަ އަނެއްކާސް ވާހަކީ މި ކުޅިވަރުތައް ފެނިދާނެތީ. ދެން ވަރަށް އެހެންވެއްޖާ ބޭކާރު މަސައްކަތެއް އެއްތޯ މި ކުރެވުނީ. އަލީ، މި އަނެއް ވޭޕް މަނާކުރުމަކީ މި ހަމަ ވަރަށް ރަނގަޅު ނިމުމެއް އިނގޭތޯ. އެއީ ހަމަ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަޤްބަލާ ގުޅިފައި ކަމެއް އިނގޭތޯ. އެހެން މި ދެންނެވީ ޒުވާނުން. އެމީހުންނަކީ މި ވޭޕްގެ އަވާގައި ޖެހިގެން ބަލި ބަޔަކަށް ވެއްޖެނަމަ، މުސްކުޅި އުމުރަށް ދާއިރު ދެމީހުންގެ ހާލު ކޮބާތޯ؟ ވޭޕުގެ ސަބަބުން އަލީ ތި ފާހަގަކުރި ފަދައިން އެތައް ބައިވަރު ފުއްޕާމޭގެ ބަލިތަކެއް އެބަ ކުރިމަތިވޭ އިނގޭތޯ. ފުއްޕާމޭ ފަޅައިގެންދާ ވަގުތު އެބަހުރި ރިޕޯޓްކޮށްފަ. ދެން ހަމަ ސިނގިރޭޓުން ވެސް ދުންފަތުން ވެސް ހަމަ އެފަދަ ބަލިތައް ފެތުރޭ. އެހެންވީމަ ދުންފަތް ރަނގަޅޭ ވޭޕް ގޯހެކޭ ނޫން މި ކިޔަނީ އިނގޭތޯ. އެކަމަކު މި ނިންމުން މީ ވަރަށް ރަނގަޅު ނިންމުމެއް. އެކަމް މިއާ އެއްކޮށް ހަމަ އަލީ ތި އުފައްދާ ސުވާލު އަޅުގަނޑު ހިތަށް އަރަނީ. މިކަން ބެލެހެއްޓޭނެ ބައެއް، ބަލާނެ ބަޔަކު ތިބޭނެ ބައެއް. ނޫނީ ވޭޕު ކުރުން މަނައޭ، ޖޫރިމަނާ މިތައް ރުފިޔާ އަރާނެ، މި ހުރިހާ ބޯޑުތަކެއްގެ ކައިރީގަ ބައެއް މި މުއާމަލާތްތައް ހިނގާނެ. ދެން އަޅުގަނޑުމެންގެ ވާހަކަޔަކީ އަދި ކޮންމެ ވެރިކަމެއް އޮތަސް މި ދައްކަނީ ރާއްޖެ ތަރައްގީ ކުރާ ވާހަކަ. ރާއްޖެ ސިންގަޕޫރަށް ހަދާ ވާހަކަ. އިނގޭތޯ؟ ދުނިޔޭގަ އޮތްހާ އޮތް ތަރައްގީ އަދި ހަރުދަނާ ގައުމުތަކެއްގެ ނަމުން އަޅުގަނޑުމެން އެބަ ކިޔާ ރާއްޖެ އެ ފެންވަރަށް ގެންދާ ވާހަކަ. ގެންދާއިރުގަ އެފަދަ ބައެއް ގައުމުތަކުގަ ފެނިގެންދޭ އާންމު ރައްޔިތުން ވެސް ގާނޫނުތަކާ ގަވާއިދުތަކާ ބޯލަނބާ އެއްބާރުލުން ދޭތަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެ ތަރައްގީ ގެނައުމަށްޓަކާ މަގުތަކުގެ ތާރު އަޅާ، ގޯތި ގެދޮރު ހަދާ، ބްރިޖު ހަދާ، އެންމެ ފަހުގެ އެއްޗިހި ބޭނުންކޮށް ދޯ؟ އެންމެ ފަހުގެ ބާޒާރުގަ ހުންނަ އެންމެ ފަހުގެ ތަކެތި ގެނެސް މި ހުރިހާ ކަމެއް ކުރާއިރުގަ އެބަ ޖެހޭ ގާނޫނާ ގަވާއިދަށް ބޯލަނބާ ބަޔަކަށް އަޅުގަނޑުމެން ވެސް އިނގޭތޯ. ޝޭޚް ވަރަށް މުހިންމު ވާހަކަ ތި ވިދާޅުވީ. އަޅުމެން ދަސްކުރަން ވެއްޖެ ގަވާއިދުތަކާ ގާނޫނުތަކަށް ތަބާވާން ދަސްކުރަން ވެއްޖެ އިނގޭތޯ. ކޮންމެ ވޭޕް ބޯ ކުއްޖެއް ކައިރީގަ ފުލުހެއް ނުބެހެއްޓޭނެ ދެއްތޯ؟ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ ދޯ؟ ނުވެސް ބެހެއްޓެ ކިހިނެއް ވާނީ؟ މުސްތަހީލު ކަމެއް ދެއްތޯ އެއީ. އެހެންވެސް ވާހަކަ މި ގަވާއިދުތައް އަޅުމެން ތަންފީޒު ކުރަން ވެއްޖެ، އަޅުމެން އަމިއްލަ ނަފްސުވެސް ވާހަކަ މިކަމަށް ހާނުވަން އެބަޖެހޭ. ދެންމެ ތި ވިދާޅުވި މިސާލަކަށް ސިންގަޕޫރު ވާހަކަ. އަދި އަޅުމެން ވަރަށް ބޮޑަށް ކޮޕީ ކުރަން ދެއްތޯ މިސާލަކަށް ހުޅަނގުގެ އެހެން ކަހަލަ ތިމާ އެދޭ ބައެއް ކަންތައްތައް އެބަ ކޮޕީ އެބަ ކުރޭ. އެހެނަސް ވާހަކަ މި ބައެއް ކަންތައް ދެން އަޅުމެން މި ހުންނަނީ ހަމަ އެންމެ ބޯދާ ވިސްނުމުގައި މި ހުންނަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ދެން މި ވެސްޓުގެ މި ބައެއް ކަންކަން މި ފޮލޯ ކުރަން ނޫނީ، އެ ޓްރެންޑް ފޮލޯ ކުރާއިރު ބައެއް ފަހަރުގަ އެމީހުން ވެސް މި ހުންނަ ގަވާއިދުތަކަށް ވަރަށް ފުރިހަމަޔަށް ބޯލަނބާ ކަންތައް ކުރާ. މިސާލަކަށް ޖަޕާނު ކަހަލަ ތަންތާގަ ވަރަށް ޑިސިޕްލިން ބައެއްކަމަށް ވަނީ. ހަމަ ވަރަށް މި މަގުމަތީގަ ހިނގުމާ، އަދަބު އަހުލާގުގެ ބައިގަ ހަމަ ވަރަށް، އަނެއް ބުންޏާ އިސްލާމް ދީނުގަ މިއޮންނަ ހުރިހާ ކަންތައްތަކެއް ފޮލޯ އަޕް ކުރާ ބައެއްކަމުގަ ވޭ އެ ސޮސައިޓީ. އަޅުގަނޑުމެން ހަމަ ގަވާއިދެއް ހަދާފަ މިސާލަކަށް ދެންމެ އަލީ ތި ފާހަގަކުރި ވަރަށް ގިނަ ޒުވާނުން ވެސް އަދި މައިންބަފައިން ވެސް ނޫނީ އާއްމު ދެން ހުރިހާ އޭޖެއްގެ މީހުން ގަބޫލު ކުރޭ މީ ހަމަ ރަނގަޅު ނިންމުމެއްކަން. އެންމެން ގަބޫލު ކުރޭ އިނގޭތޯ، އެންމެން ގަބޫލު ކުރޭ. ދެން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފަސޭހަ ވެދާނެ ކަންނޭނގެ މި ގަވާއިދެއް ނެރިގެން މިކަހަލަ ކަންކަމެއްގަ ވެސް މިކަހަލަ ޕަރސްޕެކްޓިވްއެއްގަ ވިސްނައިފިއްޔާ. މާދަމާ އަޅުގަނޑުމެންގެ ދަރިން މިކަހަލަ ކަންތައްތަކަށް ކުރިމަތިލާ މި އެއްޗިއްސަށް ވަނުމުގެ ޗާންސް އޮންނާނެކަން މި ދޮރުތައް ހުޅުވިފަ އޮތްޖިއްޔާ. އެ އަޅުގަނޑުމެންނަށް ހަމަ މި ފެނިފަ ހުރި ބައެއް މަންޒަރުތަކުން ޝޭ އެބަހުރި ހަމަ ސްކޫލް ކުދިން ސްކޫލް ނިންމާފަ ނުވަތަ ސްކޫލަށް ދިޔަގަޑީގަސް ވޭޕް މަގުމަތީގަ ހަމަ ބޮމުން ދިޔަތަން އަޅުގަނޑު ހަމަލޮލުން ދެކުނީ. މި ސްކޫލް ޔުނީފޯމުގަ ދަމުން. މާނައަކީ އެހާވެސް ގޯސް ލެވެލްއެއްގެ ވޭޕް ކުރުން މިއޮތީ މި މީހުންގެ ލޮލުގަ މި ދެން ވަރަށް އީޒީ ނޯމަލް ކަމަކަށް ވެފައޭ އޮތީ. މީގެ ތެރޭގަ ޝޭހު މީގެ އެންމެ ނުރައްކާ ކަމަކީ މީގެ ތެރެއަށް މަސްތުވާތަކެތި އެއްކޮށްގެން މިކަން ކުރުން. އެހެންމަ ވަރަށް ބޮޑަށް ވިސްނާންޖެހޭ ކަންކަން އަސްލު. މީގަ އަލީ އަޅުންނަށް ފާހަގަކޮށްލަން ބޭނުން ނުކުތާއެއް އިނގޭތޯ ޝިފާ. މީގެ ވާގޮތަކީ އަޅުންމެންގެ ރާއްޖޭގަ ވަރަށް ބޮޑަށް މިހާރު ޓްރެންޑް ވަމުން މިދަނީ ކޮންމެ ކަމެއް ސިޔާސީ ކޮށްލުމުގެ ޓްރެންޑް. އިނގޭތޯ މިކަން ވެސް ކޮންމެ ސިޔާސީ ކަމަކަށް ގުޅުވާލާފަ، އިނގިލި ދިއްކޮށްފަ، ކުށްވެރިކޮށްފަ، އަޅާނުލާ ފަރުވާކުޑަކޮށް މިކަން ހިނގައްޖެޔާމު މީގެން ހާދަ ބޮޑު ގެއްލުމެއް. އަލީ ތި ފާހަގަކުރި ފަދައިން ބޭކާރު ކަމެއް ދެއްތޯ، ބޭކާރު ގަވާއިދުތަކެއް ދެ. އެހެނެއް ނޫން، މި ގަވާއިދު ތަންފީޒު ކުރުމުގަ ކަމާބެހޭ މުއައްސަސާތައް ވެސް ހޭލުންތެރިވެ، އަދި ހަމަ އެއާއެއްކޮށް އާއްމު ރައްޔިތުން ވެސް މިއަށް ތާއީދުކޮށް އެއްބާރުލުން ދޭނަމަ، މި އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް ވަރަށް ހެޔޮ ރަނގަޅު ކަމެއް. އަޅުގަނޑުމެންގެ ދަރިން ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ދަރިން. ދެން ވަރަށް ބޮޑެތި ރޭޓުތަކުން ޖޫރިމަނާ މި އަންނަނީ ވެސް އިނގޭތޯ. 10 ހާހުން، 20 ހާހުން. ދެން އަޅުގަނޑުމެން އެހިސާބަށް ނުދާން ހިނގާށޭ. އަޅުމެން ހިނގާށޭ އިސްލާހުވާން، އަޅުމެން ހިނގާށޭ އެ އެއްޗިތައް އުކާލަން. އަލީ އަޅުގަނޑު މަސައްކަތް ކުރެވޭނެ ދެއްތޯ ހަމަ. އަލީ އަޅުގަނޑު އަޑު އެހީމޭ ހަމަ އިނގޭތޯ މި ސިގިރޭޓު މި ދޭތެރެއިން އޭގެ އަނެއް އަގު ބޮޑު އަނެއްކާވެސް އުފުލިގެން ދިޔަމަ ޓެކްސްއާ އެކުގަ އަގު އުފުލިގެން ދިޔަމަ ބައެއް މީހުން ބުންޏޭ ކިތަންމެ އަގު ބޮޑު ކުރިޔަސް ގަންނަނީ. އެންމެ ސިނގިރޭޓެއް ލައްކައެއްހާ ރުފިޔާ ލިބުނަސް އެވަރަށް ގޮތްދޫ ނުކޮށް ހިފާއްޓާލަން ހުންނައިރު. ދެން އަދި ކާކަށްތޯ މި ގެއްލުން ވަނީ؟ އެވާހަކަ ދަންނަން މިއުޅެނީ. މިހާރު ބަލަމާ ހިނގާށޭ ރާއްޖޭގަ ކެންސަރުގެ ބަލިތައް އިނގޭތޯ. ފުއްޕާމޭގެ ކެންސަރު، އަދި އެނޫން ވެސް އެކި ހަމަ ކިޑްނީ ފެއިލްވުން، ބައިވަރު މައްސަލަތައް ވަރަށް ގިނަ. އަދި އޭގެ ތެރެއިން އެންމެ ގިނަ އެ ބަލިތައް އަންނަ ސަބަބެއްކަމުގަ މިވަނީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. އިނގޭތޯ؟ އެވަރުން ވެސް މި ބުނަނީ މި ހުއްޓުވަން ކަމެއް ކުރަން ކިތަންމެ އަގު ބޮޑަސް ތިމަންނަ ކުރާނަން. ހެވޭ 500 ސިނގިރޭޓެއް ދިނަސް ތިމަންނަ ގަންނާނަމޭ. އެކަމް އަސްލު ބުނަންވީ ތިމަންނަ ހަމަ ވަރަށް ދެރަވޭ މިކަން ކުރެވޭތީ ހަމަ ދުރުހެލި ނުވެގެންނޭ މިއުޅެނީ. މީގަ ހަމަ އިސްލާހުވުން އޮތީ ދެއްތޯ. ހަމަ ކޮންމެގޮތް ފައިދާ ހުރި ހަމަ އެމީހަކަށް އަމިއްލަ ދެއްތޯ. އަނެއްކާ ކިހާ ލާރި ހަމަ އަންދާލެވޭ، ކިހާ އަގުބޮޑު. ލާރި ދެން މިސާލަކަށް ޝިފާ މަސައްކަތް ކޮށްފިޔާ ލާރި ދެން ލިބިދާނެ. އެކަމަ މިސާލަކަށް ހަށިގަނޑުގެ އެތެރެއަށް އެ ލިބޭ ގެއްލުންތައް ފޫނުބެއްދޭ ވަރަށް މީހާގެ ހާލަތު އެބަދޭ. އޭގަ އަދި ވާގޮތަކީ އެ ލެވަލްއަށް ވެއްޓުނީމަ ކޮންމެ މީހަކަސް ވިސްނެނީ. މާނައަކީ ދެން ބަލިވެ ބޭނުންވޭ ހުއްޓާލަން. ވާހަކައަކީ އެނދަށް ގޮސް ލީމަ ދެން މި ވިސްނެނީ. އެކަމަ އޭގެ ކުރިން ހަމަ އެކަން ނުކުރެވުންނަމޭ. މިސާލަކަށް. އެއީ މައްސަލަ. އަދި މި އަނެއް ދީނުގަ އެހެންވީމަ މި އިރުޝާދުތައް ވަރަށް ވަރުގަދަ، ވަރަށް މަތިވެރި އިރުޝާދުތަކެއް ދެއްވާފަވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "نعمتان مغبون فيهما كثير من الناس." ދެ ނިޢުމަތެއް ވޭ، ދެ ނިޢުމަތަކާ މެދު މީސްތަކުން އިންތިހާ ފަރުވާކުޑަކޮށް، ވަރަށް އީޒީ ކޮށްލާފަ. އިނގޭތޯ؟ އެއީ މާބޮޑު ކަމެއް ކަމުގަ ނުދެކެ، އޭގެން ދެ ނިޢުމަތް ލިބި ފައިދާއެއް ނުވާ ދެ ނިޢުމަތް. އެއީ الصحة والفراغ. ދުޅަހެޔޮ ޞިއްޙަތުގެ ފައިދާ އެއީ މާބޮޑު ކަމެއް ކަމުގަ ނުދެކެވުން. ދެން ހުސްވަގުތު. ހުސްވަގުތު ލިބި އޭގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފުން. އެހެންމަ އެ ދެ ނިޢުމަތް އެ މީސްތަކުންނަށް އެކަމުގެ ސަބަބުން ބޭނުމެއް ނުހިފި ގެއްލުންވާ ދެ ނިޢުމަތެއް ވޭ. ޞިއްޙަތުގަ ސަލާމަތުން ޞިއްޙަތުގަ ހުރެ މިފަދަ ވަބާތަކަށް ދާ މީހާ އޭނާ ބޮޑު ބައްޔެއް ވާއިރުވެސް އޭގެން ސަލާމަތް ނުވެގެން ނޫޅެނީ. އަޅުގަނޑު ދަންނަމޭ އަލީ އިނގޭތޯ ހަމަ ބަލި ހާލަތު ބޮޑުވެ އެނދުން ނުތެދުވެވޭ މީހާ ހަމަ ތެދުވެވުނީ ސިނގިރޭޓު ބޯ ބައެއް މީހުން ހަމަ ދަންނަ އިނގޭތޯ. ބައެއް މީހުން އެބަތިބި ހަމަ ދޮށީ އުމުރުގެ މީހުން އެންމެ ފަހުނޭވާއިން ހަމަ ސިނގިރޭޓު ނުވަތަ ގުޑުގުޑާ ބޮއެ އެކަމުގަ އުމުރު ދުއްވާލި މީހުން. އެހެންމަ މިކަންކަން މި އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމަށް ވަރަށް ބޮޑަށް ގުޅިފަހުރި ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިކަން އެއްކަލަ މި ޒުވާނުން މި ބުނާހެން ގްރާންޓެޑްކޮށް ނެގެން އޮތް ކަންކަމެއް ނޫން އިނގޭތޯ. މި ހަމަ ދުވަހަކު ކޮންމެސް ދުވަހެއް އައިސްދާނެ އަޅުގަނޑުމެން ޞިއްޙަތު އަޅުގަނޑުމެންނާ ވަކިވެގެންދާ، އަޅުގަނޑުމެންނަށް ހުސްވަގުތު ނެތް، އަޅުގަނޑުމެންގެ ޙަޔާތް އަޅުގަނޑުމެންނާ ބީވެގެންދާ، އެ ދުވަހުން ކޮންމެ މީހަކުވެސް ހިތާމަ ކުރާނެ. ދެން އަޅުމެންގެ އުއްމީދަކީ ދެން ހަމަ ހެޔޮ ރަނގަޅު ޖީލެއް އަޅުމެންނަށް އެއްތޯ ފެނުން. ކޮންމެއަކަސް މި ފިޔަވަޅަކީ ހަމަ ވަރަށް ރަނގަޅު ފިޔަވަޅެއް ކަމަށް ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އެކަމަށްޓަކާ ހަމަ މި ޤާނޫނުތައް ހަދާ ގަވާއިދުތައް ހެދި އެންމެހާ ފަރާތްތަކަށް ހަމަ ޝުކުރު ހަމަ ހައްގު އިނގޭތޯ. މި އަޅުމެންގެ މިއަދުގެ މައުޟޫޢު އެބައިން ހަމަ ވަރަށް ޚާއްޞަ މައުޟޫޢެއް. ޝިފާއު، ޢަޤީދާ އިނގޭތޯ، މާފުކުރައްވާ. ޢަޤީދާ އިޞްލާޙު ކުރުން އިނގޭތޯ. ދެން އަޅުމެންނަށް ވަރަށް ގިނައިން އިވޭ ލަފްޒެއް މި ޢަޤީދާ އިނގޭތޯ. ވަކި ޢަރަބި ލަފްޒެއް ދެއްތޯ މި. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ޝިފާ މި އަޅުމެން އެންމެން މިސާލަކަށް ދިވެހިރާއްޖެ ބަލާފަ އަޅުމެން އެންމެންނަކީ ހަމަ މުސްލިމުންތާ. ދެން އަނެއް ނަމާދުކޮށް، ރޯދަ ހިފާ، ޒަކާތް ދީ، މުސްލިމު، ވަކި ހެޔޮކޮށް އުޅޭ މީހުން ދެން ހަމަ މިއުޅެނީ ހަމަ ހެޔޮ ގޮތަށް ދެއްތޯ. އެހެންނަމަވެސް ވަކި ޢަޤީދާ އަނެއްކާ އިޞްލާޙު ކުރުމުގެ ވާހަކަ މި މައުޟޫގަ މި އޮތީ އިނގޭތޯ. ޝޭޚް، ފުރަތަމަ އަޅުގަނޑު މި އަހާލަން ބޭނުންވަނީ ޢަޤީދާއަކީ އަސްލު ކޮބާތޯ؟ އާދެ، އަލީ ހަމަ ތި ފާހަގަކުރި ފަދަ. މިކަން އެނގެން ދެއްތޯ އަޅުމެން. އަލީ ހަމަ ތި ފާހަގަކުރާ ފަދައިން ބައެއް މީހުންނަށް ޢަޤީދާޔަށް، އީމާންކަމަށް، އިނގޭތޯ، ޝިރުކާ، ބޮޑެތި ފާފަ ވަރަށް ބޮޑަށް އޮޅި މަސުނޭ. އާންމުކޮށް ހަމަ މުސްލިމުންނަށް އެނގެން ޖެހޭ އާންމު މައުލޫމާތުގެ ތެރޭގަ ވެސް އެނގޭ އެ މިންވަރު ވެސް ނޭނގޭ ވަރަށް ގިނަ ބަޔަކު އެބަތިބި. އިނގޭތޯ؟ ޢަޤީދާޔަކީ އެއީ ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ ހިތުގެ ޢަމަލެއް. އީމާންކަމަކީ އަދި މުޅިން ތަފާތު. އިނގޭތޯ؟ އީމާން ވެވޭނީ ޢަޤީދާގެ މައްޗަށް، ޢަޤީދާ ރަނގަޅުވެގެން. އެހެންވެ އީމާންކަމަކީ އެ ޢަޤީދާ، ﷲ ތަޢާލާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވި ހިދާޔަތު، އޭގެ ޢަޤީދާ އަޅުގަނޑުމެންގެ ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުމާއެކު ދުލުން ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާ އަދި ގުނަވަންތަކުން އެ ޢަމަލު ކޮށްގެން. އެއީ އަސްލު އީމާންކަމަކީ. އެހެންވެ އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ހިތުގެ ޢަމަލުތަކެއް ޢަޤީދާއެކޭ. އިނގޭތޯ؟ އަޅުގަނޑު ތަންކޮޅެއް ތިލަކޮށްލާފަ ދަންނަވަން. ބައެއް ބޭފުޅުން ހަމަ ބުނާނެ މި، މިސާލަކަށް ބަލަމާ ހިނގާ، ރިބާގެ ލޯނު ނެގުމަކީ ޝިރުކެއް ހެއްޔޭ؟ ނުވަތަ މިހާރު މި އިންތިޚާބުގެ ޒަމާނާ ޖެހުނީމަ ވޯޓުލުން އެއީ ޝިރުކެއް ހެއްޔޭ؟ އިނގޭތޯ؟ މިހާރު ޝިރުކާ ބޮޑެތި ފާފަތަކަށް، މިސާލަކަށް ޒިނޭ ކުރުމަކީ ބޮޑު ފާފައެއް، ދީނުގަ ވަރަށް ބޮޑަށް މަނާ ކުރާ ކަމެއް. އެކަމަކު އެ ބޮޑެތި ފާފަތަކަށް ޝިރުކާ މުޅިން ތަފާތެއް. އިނގޭތޯ؟ އެހެން މި ދަންނަވަނީ ޢަޤީދާޔާ އީމާންކަމާ އަދި އެއާ ގުޅުންހުރި ފިލާވަޅުތައް އަޅުގަނޑުމެން އޭގެ ބޭސިކްސް، އަސާސްތައް އުނގެނި ދަސްކުރަންޖެހޭ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޢަޤީދާ ފުށުއަރާ ކަންތައްތަކެއް ދެނެގަންނާކަށް ނޭނގޭނެ. އެހެން ނޫން އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އަހުލުއްސުންނަތު ވަލް ޖަމާޢަ، ސުންނަތް ޖަމާޢަތުގެ ޢަޤީދާ، އިސްލާމީ އަސާސް، އޭގެ މައްޗަށް ދީން ބިނާވެފަ ޢަޤީދާޔަކީ ކޮބާކަން ވަކިކުރާކަށް. ކުފުރާ ޝިރުކާ ވަކިކުރަން ނޭނގެންޏާމުން ދެން އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ރަނގަޅުވެދާނެ ޣައިރު ދީންތަކުގެ މީހުންގެ ޢަމަލުތައް ވެސް. އެހެން ވޭކަންނޭނގެ އެބަ ބައެއް މީހުން. އެހެން ވަރަށް ވިސްނަންޖެހޭ ނުކުތާއެއް މި. އޭގެ މާނައަކީ މިހާ ފައި ކައްސާލަފާނެ ހަމަ މިސާލަކަށް މިހާ ފަސްއިރު ފަސް ނަމާދުކޮށް މިހެން ހެޔޮކޮށް އުޅޭއިރު ހަމަ ފައި ކައްސާލަފާނެ ތި ވިދާޅުވަނީ. މިސާލަކަށް ރޯދަ ހިފާ، ޒަކާތް ދީ، މިކަންކަން ކުރާއިރު ވެސް ހަމަ މިސާލަކަށް ޢަޤީދާއޭ ތި ބުނަނީ އަސްލުގަ މި އޭނަގެ ބިލީފް އެއްނު، އޭނަ ގަބޫލުކުރާ ގަބޫލުކުރުންތައް އެއްނު، އޭނަ ޕްރިންސިޕަލްސްތައް ހިފެހެއްޓުން. މިސާލަކަށް ދިވެހިރާއްޖޭގެ ގާނޫނު ބުނާ ގޮތުން ވެއްޖިޔާމު މި އަހުލު ސުންނަތުގެ ޢަޤީދާގެ މީހަކަށޭ މިސާލަކަށް ވާން ޖެހޭނީ. ދިވެހިރާއްޖޭގެ މި ސިޓިޒަންޝިޕް ލިބެނީ މި އަހުލު ސުންނަތުގެ މި. އެކަމަކު އަޅުގަނޑަށް ހަމަ ޝައްކު އިނގޭތޯ މި ރާއްޖޭގެ ގިނަ މީހުންނަށް އަހުލު ސުންނަތޭ ބުނީމަ މީ އަސްލު ކިހިނެއް ވާ އެއްޗެއް ކަމެއް. ހަމަ ޢަރަބި ލަފްޒެއް ހަމަ. އަޅުގަނޑަށް ކިހިނެއް ހަމަ ގިނަ މީހުންނަށް އޭތި އެއާ ޢަޤީދާޔާ މާނަޔަކީ މި ގުޅުން އެބަ އޮވޭތޯ ކިހިނެއްތޯ މި އޭނަގެ ތިބީ ވަނީ. އަޅުގަނޑު ދަންނަވާލަދޭނަން އަހުލު ސުންނަތި ވަލް ޖަމާޢަތަކީ ކޮބާކަން. އިނގޭތޯ ބައެއް މީހަކަމަކު އެކަހަލަ ބައެއް ބޮޑެތި ލަފްޒުތައް ބޭނުން ކުރަނީ ކިޔަން ވަރަށް ކަންބޮޑުވެސް ވޭ. އިނގޭތޯ މިސާލަކަށް ތައުޙީދޭ، ޝިރުކޭ، ކުފުރޭ ބުނީމަވެސް ހަމަ ތަންކޮޅެއް ހަރުކަށި ހައްދު ފަހަނައަޅާ މީހުންގެ ގޮތުގަ ސިފަވެގެންދާނެ. އެކަމް ދުނިޔަވީ ގޮތުން ބަލާއިރުގަ އިނގޭތޯ ހަމަ ކިތަންމެ ބޮޑު ޓާމެއް، މެޑިކަލް ޓާމެއް ވިޔަސް، އިނގޭތޯ އައިޓީއާ ގުޅޭ ޓާމެއް ވިޔަސް ހަމަ އެ މައްސަލަ ނެތް. ހަމަ ފުދޭވަރަކަށް އެންމެންނަސް އެނގޭ ކަންކަން މި. އިނގޭތޯ މިހާރު ސުންނަތް ޖަމާޢަތުގެ ޢަޤީދާއޭ މި ކިޔަނީ، އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ގެންނެވި އެ ރިސާލަތު އިނގޭތޯ، އިތުރު އެކަލޭގެފާނުގެ އުއްމަތަށް ގެނެސްދެއްވި ގޮތަށް އަޅުގަނޑުމެން އެއަށް އީމާންވުން. އަދި އެގޮތް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިއްބެވި އަޞްޙާބު ބޭކަލުން. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެކަން އުނގެނި ދަސްކުރައްވާ އަޅުގަނޑުމެންގެ އުއްމަތާ ހަމަޔަށް ގެނެސްދެއްވި. އިނގޭތޯ؟ މީތި ވަރަށް ބޮޑު ޢަޤީދާގެ ފިލާވަޅެއްގެ ގޮތުގަ ވިސްނުނަސް، މީތި އަޅުގަނޑުމެން އާންމު ދިރިއުޅުމަށް ބަލާލާއިރު، މިސާލަކަށް ބަލަން ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާނަކީ އިސްލާމް ދީނުގެ އަސާސް. އިނގޭތޯ؟ ކީރިތި ޤުރުއާނަކީ އިސްލާމް ދީނުގެ އެންމެ އަސާސީ މަޞްދަރު. އެއީ ﷲ ތަޢާލާގެ ޙަޟްރަތުން ބާވާލެވުނު ވަޙީ. އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ވަޙީ ޤުރުއާން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައީ އަޞްޙާބު ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އުނގެނި ދަސް ކުރައްވައިގެން. އަދި އަޞްޙާބު ބޭކަލުންގެ އަރިހުން ދެން ތިއްބެވި ޖީލުގެ ބޭކަލުން، ދެން އެއަށްފަހުގަ ޖީލުގެ ބޭކަލުން ދަސް ކުރައްވައިގެން. ހަމަ އެފަދައިން އިނގޭތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނައިދެއްވި ކަންކަން ވެސް އަޅުގަނޑުމެންނާ ހަމައަށް. އެހެން މާ ބޮޑު ވާހަކައެއް ނުވަތަ މީގަ އަސްލު އޭގެ ޙަދީޘްގެ ޓާމްތައް، ލަފްޒުތައް ބޭނުން ކުރިއެއްކަމަކު މި ކިޔާދެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އުނގަންނައިދެއްވި ކަންކަން އަޅުގަނޑުމެންނާ ހަމައަށް އައީ އެބޭކަލުން ޞަޙާބީން އޭގަ ހިއްޕެވީމޭ. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެން އެބޭބޭކަލުން އުޅުނު މަގަށް ތަބާވުން، އެ އަހްލުއްސުންނަތި ވަލްޖަމާޢަތުގެ މަގަށް ތަބާވުމަކީ. ދެން އޮތީ ހަމަ މިއާއެކު ތައުޙީދޭ ބުނެވުނީމަސް ބައެއް ހަމަ އަޅުގަނޑު ޕްރޮގްރާމް އަޑުއައްސާ ބޭފުޅުން ވިދާޅުވެދާނެ އެއީ ކޯޗެއް ބައެއް ނެތް. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑު މިހެން ބުނަން ނުވާވަރު ބަހެއް. މިސާލަކަށް އަޅުގަނޑުމެން ދުވަހަކުވެސް އަޑުއެހި އެއްޗެއް ނޫނޭ ތީކީ، ކިޔެވި އެއްޗެއް ވެސް ނޫނޭ. ދެން މާ ކޮމްޕްލިކޭޓް ކުރަނީ މިހާރު ދެން ތީ. ޝިފާ، މިހާރު މިސާލަކަށް ދެންމެ ޝޭހު ފާހަގަކުރެއްވި ގޮތަށް މިހާރު ބައެއް މެޑިކަލް ޓާމްސްތައް ނުވަތަ ބައެއް ޓެކްނިކަލް ބޮޑެތި ޓާމްސްތައް ބޭނުން ކުރީމަ އަޅުމެން ނޭނގޭ ކަމަށް ވަންޏާ އަޅުމެން ވަގުތުން ދަސްކޮށްލޭ. ނޫނީ ހަމަ ކޮބާ ތީގެ މާނަޔަކީ؟ ކީކޭ ތިބުނަނީ؟ ހަމަ ވަގުތުން ދަސްކޮށްލާ. ތީގަ އަދި ބޮޑު މި އަދި ބޮޑަށް ހައިރާންވާ ކަމަކީ، މިސާލަކަށް މެޑިކަލް ތިކަ މި އުނދަގޫ ޓާމްސް މި އެ ފީލްޑްގެ ބޭފުޅަކު ބުނީމަ އަޅުގަނޑުމެންނަށް ނޭނގުނަސް ވެސް ހަމަ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. މާނައަކީ އެބަ އެކްސެޕްޓް ކުރޭ. އެކަމް މިސާލަކަށް ދީނީ ގޮތުން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މި ހަމަ ބޭފުޅުން ކިޔަވައިގެން އެކަމުގެ ތެރޭގަ އެ އަހުލުވެރިންގެ ކިބައިން ދަސްކޮށް އުނގެނިގެން އައިސް އެ ޓާމްސްތައް ބޭނުން ކުރީމަ ދެން ތި ނޭނގެ ތި ކިޔާ އެއްޗެއް. ދެން ވަރަށް އުނދަގުލޭ ދެން ނޫޅެމޭ ކޮންމެ. ނޫޅެމޭ. އެކަމަކު މާ މުހިއްމު މައްސަލައެއް ނޫންތޯ ޝޭހު؟ އަނެއްކާ ނޭނގުން އެކަންޏެއް ނޫން. ބައެއް މީހުން ދެއްކާ ނަފުރަތާއެކު. އެކަހަލަ ގޮތަކަށް ފެނޭ ބައެއް. ހިތްހަމަ ނުޖެހިގެން. މިތާ އަފްޣާނިސްތާނަށް ބަދަލު އަޅުގަނޑު ބައެއް ފަހަރަށް އެބަ އިވޭ އިނގޭތޯ. މަގުމަތިން އަޅުގަނޑު މިހެން ދާއިރުވެސް އަޅުގަނޑުމެން ފެނުނީމަވެސް ކަންކަން މަތީ މި ސިޔާސީ ވާހަކަ ދައްކަން ތިބޭ މީހުން. އަޅުގަނޑު ހަމަ އިއްޔެގަ އިވުނު އަޑެއް މި ދަންނަވަނީ. އިނގޭތޯ ހަމަ ގޯޅީގެ ކަންމަތީ ތިބި ހަމަ މެދު އުމުރުގެ ދެތިން ފިރިހެނުން ވާހަކަ ދައްކަމުން ދިޔައިރު އަޅުގަނޑުމެން އެހެންލާ ދާން ފެށީމަ ތިމަންނަމެން ދުލެއް ނުކުރާނަމޭ މިތަން އަފްޣާނިސްތާނަށް، ޕާކިސްތާނަށް ތޯރާ ބޯރާ ހަދާކަށް. ކޮން ވާހަކައެއްތޯ މި ދެކެވެނީ؟ ކޮން ކަމަކަށްތޯ މި އިޝާރާތް މި ކުރަނީ؟ ތައުޙީދަކީ، ތައުޙީދު މި ކަލިމަ ނެގެނީ ޢަރަބި ބަހުގެ ވާޙިދު. އިނގޭތޯ؟ އެކެއް. ﷲ ތަޢާލާގެ ވިޙްދާނިއްޔަތު ނުވަތަ އެއްކައުވަންތަކަން މަން އީމާން، އިސްލާމް ދީނުގެ ޢަޤީދާގެ އަސާސް. މުޝްރިކުން އެއާ ޚިލާފުވި ޝަރީކު ކުރުމޭ މި ކިޔަނީ ވެސް ބައިވެރި ކުރުން. ﷲއަށް ދަރިކަލަކު އަނބިކަނބަލަކު ވެސް ނުވެޔޭ މި ބުނާ ޢަޤީދާއާ އެމީހުން ޚިލާފު. މައްކާގެ މުޝްރިކުންގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހަމު ކީރިތި ރަސޫލާގެ ސިޔަރަތުގަ. އިނގޭތޯ؟ އުޑުގައި ބިމުގައި އެތައް ބައިވަރު އިލާހުން އެކަން ބޮޑު ކަމެއް ޖެހިއްޖެ އެންމެ ބޮޑު އިލާހަށޭ ގޮވަނީ. އެހެން ކުދިކުދި ކިތައް އިލާހުން، ހަނގުރާމައިގެ އިލާހު، ދަތުރުވެރިކަމުގެ އިލާހު، ކާންބޯން ދިނުމުގެ އިލާހު، ވާރޭގެ އިލާހު، މިހެން ގޮސް ޝިރުކާ ކުފުރުގެ ތެރޭގަ އެމީހުން. މިއަދު ހަމައެކަނި މި މައްކާގެ މުޝްރިކުންގެ ވާހަކައެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ މިސާލު ޖެހޭ ދިވެހިންނަކީ އިންޑިއާ ބިރިޔާނި ކައިގެން އިންޑިއާ ފިލުމްތައް ބަލައިގެން ސީރީޒްތައް ބަލަން. އޭގަ އަބަދުވެސް ފެންނަނީ އެ އިނގޭތޯ އެއް އިލާހު އަނެއް އިލާހުގެ ވާހަކަތައް. ކަމެއް ދަމެއް ބޮޑުވެއްޖާ ފައްޅިއަށް ދާ ވާހަކަ އިނގޭތޯ. އެއީ އަޅުގަނޑު މިދަންނަވާ ޝިރުކާ ކުފުރުގެ ކަންކަމަކީ. އެއްޗިހި މާބޮޑަށް މިއަދު އެބަ އިނގޭ އަޅުގަނޑުމެންގެ ބައެއް މީހުންނަށް. އެ ސިލްސިލާތަކަށް ވަދެގެން ގޮސް އޭގެ ތެރޭގަ މާބޮޑަށް ހިތްޖެހިފަ ތިބޭ މީހުން، ޣަރަގުވެ ތިބޭ މީހުން. އެކަންކަން މާބޮޑަށް އިނގޭ އަޅުގަނޑުމެން އަގީދާގެ ތެރޭގަ ތައުޙީދޭ ބުނީމަ އެކަން ކަންބޮޑުވޭ. ވަރަށް ދެރަ މައްސަލައެއް އަސްލުގަ. މިހާރު އަޅުގަނޑުމެންނަށް މިއަދު ކޮންމެ ގޮތެއް އަގީދާ ވަރަށް ބޮޑަށް ދަސްކުރަން މި ލާޒިމުވެފަ މިއޮތީ. އަޅުމެންގެ ރާއްޖޭގަ މިހާރު މިސާލަކަށް ދުނިޔޭގެ އެކި ގައުމުތަކުން އެކި ދީންތަކުގެ މީހުން އައިސް އަޅުމެންނާ އެއްކޮށްނޫންތޯ މިއުޅެނީ. އަޅުމެންގެ ރަށްރަށަށް ބަލައިފިއްޔާ، އަޅުމެންގެ ދަރިންނާ އަޅުމެންގެ މީހުން، އެ މީހުންނާ އެއްކޮށް މޫދަށް އެރި. އެހެކި އެ މަންޒަރު އަޅުމެންނަށް ފެނޭ އެބަ. ހަމަ އެއްކޮށް މޫދަށް އެރި. އިނގޭތޯ ދެން އަދި އެއީ އެހެން މައުލޫއެއް. އަދި ވަރަށް ވާހަކަ ދައްކަން ބޭނުންވާ މައުލޫއެއް. އެހެންނަމަވެސް ވާހަކަ މީގަ ވަރަށް ބޮޑަށް ދަސްކުރަން ވާޖިބުވެއްޖެއްނުހޭ އަދި މިއަދު ޚާއްޞަކޮށް. އެއީ އެ މީހުންގެ ފާޑު ފާޑު ދުވަސްތައް ވެސް އެބައާދޭ. އަޅުގަނޑުމެންނަށް ހަމަ އެއްކިޔާ ވިޝްކޮށްލާ. އެވަރު ކަމެއް މާބޮޑު މައްސަލައެއް ކަމަކަށް ނުވޭ އެކަމެއް. އެހެން ވާގޮތަކީ ބޮޑު ކަމަކަށް ނުވަނީ އަޅުގަނޑުމެންނަށް ކައްސާލާފަ ހުރީމެއްނޫންތޯ ޝޭޚް؟ އެއްޗިހި ނޭ، މި ކައްސާލާފަ ހުރީމެއްނޫންތޯ؟ މާނަޔަކީ އަގީދާގެ މިކަހަލަ މުހިއްމު ކަންކަން، ބޭސިކް ނޮލެޖް އެނގިފަ ނެތުން. އޭގެން ދަލީލު ކޮށްދޭ އެއްޗެއް ނޫންތޯ އެ ޝޭޚް؟ މިސާލަކަށް މި ކްރިސްމަސް ފާހަގަކުރަން ދެން އޭގެ މީހަކަށް އެމީހުންގެ ފާހަގަކުރާ ދުވަހެއްގަ އެހެން ބުނެލުމަކީ ކޮބާހޭ މައްސަލައަކީ؟ ތިމަންނަ ހިތް އޮތީ މިހެންނޭ. އެކަމަ އަސްލު ހަގީގަތުގަ އެ ބުނާއިރުގަ ނުއެއް އިނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަރިކަލަކު ވާކަމަށް ގަބޫލުކުރާ އަގީދާއެއްގެ ބަޔަކު އެއަށް އިތުރަށް ބާރުދިނުމުގެ ގޮތުން މުސްލިމެއްގެ ހައިސިއްޔަތުން މި ވިޝް ކުރެވެނީކަން. މިހާރު މިކަހަލަ ކިތަންމެ ކިތަންމެ ކުދިކުދި ކަންތައްތައް އެބަހުއްޓޭ ޝޭޚް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެއްގޮތަކަށް މާބޮޑު ކަމަކަށް ނުވޭ. މީގަ ޝޭޚް އެންމެ ބޮޑަށް ވާގޮތަކީ އަޅުގަނޑުމެންނަށް އެކަންކަން އެއްވެސް ކަމަކަށް ނުވަނީ. އެންމެ ބޮޑު މައްސަލައަކީ. މިސާލަކަށް މީހަކު އެއްޗެއް ބުނެފިއްޔާ ދެން ތީ އެހާ ބޮޑު ކަމެއް ހެއްޔޭ ދެން؟ ކަލޭމެން ތިހާ ބޮޑަށް ކަންތައް ތި ބޮޑު ކުރަނީ. ދުލުން ހަމަ ކުޑަކުޑަ އެއްޗެއް ބުނެލީމަ އެއީ އެހާ ބޮޑު ކަމެއް ހެއްޔޭ؟ ޝޭހް، އެއީ އެ ސުވާލު އިނގޭތޯ. އެ ސުވާލު މިސާލަކަށް ދީނީ ގޮތުން ނުވަތަ މި ޤުރުއާނާ ސުންނަތުން ކޮބައިތޯ އަނެކެތިވާ ދަލީލެއް؟ އަޅުގަނޑުމެން އެއާ މެދު އެހާ ބޮޑަށް ސަމާލު ވާން ޖެހޭ ސަބަބަކީ ކޮބައިތޯ އަސްލުގަ؟ ދަންނަންތޯ ވާހަކައެއް؟ މައްކާގެ މުޝްރިކުން އެމީހުންގެ އެ ޝިރުކުގެ މަތީގަ ތިއްބާ އެތަނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވެވި ހަމަ މި މެސެޖާގެން އިނގޭތޯ، ހަމަ މި ރިސާލަތާގެން. އެހެންވީމަ މައްކާގެ މުޝްރިކުންގެ ބަހަކަށް ވެސް ވީ މި ތިޔަ އުޅެނީ ތިމަންމެންގެ ހުރިހާ އިލާހުންތައް ބާޠިލް ކޮށްލަން ހޭ؟ އެއް އިލާހަކަށް ހަދާލަން ހޭ؟ އެމީހުން އެއްގޮތަކަސް ބޭނުމެއް ނުވި އިނގޭތޯ. އެމީހުން لا إله إلا الله އެ ކަލިމަ އެމީހުން ކިޔަން އިންކާރު ކުރި، އޭގެން އެ ކީމަ ދެން އޭގެން ދަލާލަތު ކުރާ، އޭގެން އެ މާނަ ކުރާ ކަންތައް އެނގޭތީވެ. އެ ކަލިމަ ކީމަ އަދި ނިމުނީ ނޫން ކަމަށް، އެ ކަލިމަ ކިޔާފިނަމަ ދެން ތިމަންމެން މި އަޅުކަން ކުރަން ގެންގުޅޭ ހުރިހާ ބުދުތަކަށް ކާފަރުވާން ޖެހޭ. އެނގުނަ ވަރަށް ރަނގަޅަށް އެނގޭ. އެނގުނަ އެނގުނީ އެކަންތައް. އެހެންވީމަ އެމީހުން އެކަންކަމަށް އެކަން މިއަދު މި ވާގޮތަކީ އަޅުގަނޑުމެން لا إله إلا الله محمد رسول الله ކިޔާގެން ތިބެމެ، އޭގެ މާނަ އަޅުގަނޑުމެންނަށް ނޭނގުނީމަ، އަޅުގަނޑުމެންގެ ތެރެއަށް މިއަންނަ ހުރިހާ ޣައިރު ދީންތަކެއްގެ ގުޅުންތަކާ، އަޅުގަނޑުމެން ދުނިޔެ މިއަދު ހުޅުވިފައި ހުޅުވުމާ، މި ހުރިހާ ކަމަކާއެކު އަޅުގަނޑުމެން ބުނަނީ އެއްޖިންސުން ގުޅުން ހިންގާ މީހަކަށް ހަމަ އިޙްތިރާމް ކުރަން ޖެހޭނެ. އެއީ އޭނަގެ ހައްގެކޭ. އޭނަ އުޅޭނެހާ ގޮތަކަށް އުޅެން ކޮބާހޭ މައްސަލައަކީ؟ އިސްލާމް ދީނުގަ އޮވޭ މީހަކު އުޅެންވީ ގޮތަކަށް ދޫކޮށްލަން. އޭނަ ބާރު ގަދަކަމުންނެއް މީހަކު ދީނަކަށް ނުވެއްދޭނެ. މީހުން އަނިޔާވެރި ނުވާށޭ. އެކަމަކު، ﷲ ތަޢާލާ ނަބިއްޔުންނާ ރަސޫލުން ފޮނުއްވެވީ ވަކި ގޮތެއްގެ މަތީގަ މީސްތަކުން ދިރިއުޅުމަށްޓަކާ. އިނގޭ؟ އިންސާނުން އެމީހުން ހަމަ އުޅޭނެހާ ގޮތަކަށް އުޅެން ދޫކޮށްލެއްވީކީ ނޫން. އަޅުމެންނަށް ހުރި ރަޙްމަތެއް ކަމުގަ ފޮނުއްވުނީ. އެކަމަކު މިއަދު އަޅުމެންގެ ޢަޤީދާ އަޅުމެންނަށް ނޭނގުނީމަ ދެން ވާގޮތަކީ ރާއްޖެއަށް އަންނަ ޣައިރު މުސްލިމުންނަށް އަނިޔާވެރިވާންށޭ ޝޭހުން ގޮވާލަނީ. އަޅުގަނޑުމެން ގޮވައެއް ނުލަން އިނގޭތޯ. އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރެއަށް ޣައިރު މުސްލިމަކު އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ހުއްދަތަކާ ވިސާތަކާއެކު އައިސްނަމަ އެންމެ އިހުގެ ފިޤުހުގައި އެބަހުރި ނަންތައް ދީފަ އިނގޭތޯ. ޒިންމީން، މުސްތައުމަނުން، އަދި އެނޫންވެސް ހަމަ އެކި ގޮތްގޮތަށް މުޢާމަލާތް ކުރޭ މުޢާހިދުން އިނގޭތޯ. އެހެންވީމަ އެމީހުންނާއެކު ޢަހުދުނާމާއެއްގަ ސޮއިކުރޭ އެއްބަސްވެވިގެން ވިސާ ލިބިގެން އަންނަ މީހުން އަނިޔާވެރިޔަކަށް ނުގޮވަން. އެކަމަކު އެމީހުންގެ ދީނަކީ ޞައްޙަ ދީންވެގެންނެއް ނޫން. އަދި ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ ޝިރުކުގެ ތަކެއްޗަކީ އިޙްތިރާމެއް ލިބިފައިވާ ތަކެއްޗެއް ނޫން. ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީކުރަނީ، لا تسبوا الذين يدعون من دون الله. ތިޔަބައިމީހުން އަނެއް ފުރައްސާރަ ނުކުރާށޭ ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ އެހެން ތަކެއްޗަށް. އޭގެ ސަބަބު ދެން އެކަމަށް އާޔަތުގަ ވަޙީކުރަނީ، فيسبوا الله عدوا بغير علم. އޭރުން އެމީހުން ޢަދާވާތްތެރިކަމާއެކު ޢިލްމެއް ނެތި ޙައްޤުވެގެންވާ އިލާހަށް ފުރައްސާރަ ކުރާ. އެހެންވީމަ ޤުރްއާންގަ މީސްތަކުން އަޅުކަން ކުރާ ޣައިރު ދީންތަކުގެ ބުދުތަކާ، ގަސްތަކާ، ހިލަތަކާ ތަކެއްޗަށް ފުރައްސާރަ ނުކުރާން އޮތީ އެތަކެއްޗަށް ރެސްޕެކްޓް ލިބޭތީއެއް ނޫން. އިލާހެއްގެ ދަރަޖަ ލިބޭތީއެއް ނޫން. އެމީހުން އަޅުކަން ކުރާ އެއްޗެހި އަހަރުމެން ރެސްޕެކްޓް ކުރަން ޖެހޭނެތީއެއް ނޫން. އަޅުގަނޑުމެން އެއަށް އެއްޗެއް ފުރައްސާރަ ކުރުމަކީ ޙައްޤުވެގެންވާ އިލާހަށް އެމީހުން ރުޅިއަރައިގަނެގެން ބަދުބަސް ބުނުމުގެ ސަބަބަކަށް ވެދާނެތީ. މިހާރު ތީގެން ސުބްޙާނަﷲ ވަރަށް އެހެން އެއްޗެއް އެ ފާހަގަ އިނގޭ. މިހާރު ޝޭޚް ތި ފާހަގަ ކުރި އާޔަތުގެ އެންނަނީ މި އެހެން މީހުން އެ އަޅުކަން ކުރާ، ޣައިރު ދީނުގެ މީހުން އަޅުކަން ކުރާ އެއްޗިއްސަށް އެއްޗިހި ގޮވާ ބަދުބަސް މި ނުބުނާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއޮތީ އަންގާފަ. އެ ސަބަބަކީ ﷲ އާ މެދު އެމީހުން ނުބައި އެއްޗިއްސެއް ބުނުން އެ ޗާންސް ވެސް ނުދޭށޭ. ވާހަކައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިންމުން ނިންމާފަ އަޅުގަނޑުމެންނަށް ބުނެވޭނެތޯ ދެން ކޮބާހޭ މައްސަލައަކީ؟ މިސާލަކަށް މޭރީ ކްރިސްމަސް ބުނެލުމުން. އޭގެ ޖަވާބު އޮތީ ލިބިފަތާއޭ އެހެންވީމަ. ވަރަށް މީގެ ދެން ވަރަށް ބޮޑަށް ގެންގުޅޭ ޝިޢާރެއް މީ ރެސްޕެކްޓް ކުރުން. އިނގޭތޯ؟ މި ހަމަ ހުޅަނގުން މުސްލިމް މުޖްތަމަޢުގަ ފަތުރާ އެއްޗެއް ޕްރޮޕެގެންޑާ މީ ރެސްޕެކްޓް ކުރުން. ވަރަށް ރީތި ލަފްޒެއް ދެއްތޯ؟ އިޙްތިރާމް ކުރުން. ކިހާ ރީތި ލަފްޒެއް. އެހޯ ކޮންމެ ފަދަ މީހަކަށް ވެސް އަޅުމެން މި ޖެހެނީ ރެސްޕެކްޓް ކުރަން. އިނގޭތޯ؟ އެއީ ހަމަ އެ ޝިޢާރެއް އެމީހުން ގެންގުޅޭ. ވަރަށް ނުބައި އެޖެންޑާގެ ދަށުން. އިނގޭތޯ؟ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް އެއްޖިންސުން ގުޅުން ހިންގާ މީހުން ވެސް އެބަ ޖެހެޔޯ ރެސްޕެކްޓް ކުރަން. ކިހާ ރީތި ވާހަކައެއް މީ. އެހެންވެއްޖެ އެ ގަބޫލު ކުރެވެނީތާ އޭނަގެ އެ ގަބޫލު ކުރުންތައް ތިމަންނަސް އެކްސްޕެކްޓް، މިހާކެކެ އޭތި ގަބޫލު ކުރަމޭ ތިމަންނަސް ކޮންމެސް ލެވެލްއެއްގަ. އެކަހަލަ ގޮތަކަށް ދޯ އޭގެ މާނަ ކުރެވޭނެ. އަދި އަނެއްކާ ހުޅަނގުގަ މިއަދާ ހަމަޔަށް އިނގޭތޯ މިހާރު މި 2024 އިނގޭތޯ މި ދައްކަނީކީ 80ގެ 70ގެ އަހަރުތަކެއް ނޫން. މިއަދާ ހަމަޔަށް ވެސް އެމީހުންނަކީ އިންސާނިއްޔަތަށް ރެސްޕެކްޓް ކުރާ ބައެއް ނޫނޭ. އިނގޭތޯ ފުޓުބޯޅައިގެ ދުނިޔޭގަ އެމީހުން ކޮންމެ މެޗެއް ފެށުމުގެ ކުރިން ކޮންމެ މުބާރާތެއްގަ މި އޮންނަނީ ހަމުގެ ކުލަ އަނދިރި ކަޅު ނަސްލުގެ މީހުންނަށް ފުރައްސާރަ ނުކުރާށޭ. ބާރު އަޅާއިރުގަސް މެޗުތަކުގެ އެމީހުން ފުރައްސާރަ ކުރުމާ، އެމީހުންގެ ރެސްޕެކްޓެއް ނެތިގެން އެމީހުންގެ ސަޕޯޓަރުން އެއާ ދިމާ ކުރުމާ މިކަންކަން މުޅި ޔޫރަޕްގަ އަދިވެސް އޮތީ ހަމަ އެ ލެވެލްގަ އިނގޭތޯ. ކަޅު ނަސްލު ދޮން ނަސްލު މީހާ މުޅި ހުޅަނގުގަ އަބަދު އަބަދު ތަޅާފޮޅާ މާރާމާރީ ހިންގާ އެތައް ބަޔަކު ގަތުލުވަމުންދާ މި ޓޮޕިކެއް ނޫންތޯ މީ؟ އަލީ ހަމަ އަޅުގަނޑު ހައިރާން ވަނީ އިނގޭތޯ ހަމަ މި ދެތިން ދުވަހެއް ކުރިން އަޅުގަނޑު ކައިރި ޒުވާނަކު ސުވާލު ކުރި އިނގޭތޯ އަލަށް އިސްލާމް ވާ ބޭނުންވާ މީހަކު އޭނަ އިސްލާމް ދީން ދިރާސާ ކުރަމުން ދޭ ބާ. ދެން އޭނަ ވަރަށް ބޮޑަށް އިސްލާމް ދީނާ ގަޔާވެފަ ހުރި. އެކަމް އޭނަ އެބަ ސުވާލު ކުރެޔޭ މި މުސްލިމުން އެކަމަކު ސޫރިޔާގެ ސަނގުރާމަ ކުރަނީ، ޣައްޒާގެ ސަނގުރާމަ ކުރަމުން އެދަނީ. އިސްލާމް ދީނާ ގުޅޭ ކޮންމެ ބަޔަކު އަބަދު ހަނގުރާމައިގަ އުޅެނީ. އަޅުގަނޑު ދަންނަވަން ފުރަތަމަ ކަމަކަށް ދެން އެ އަނެއް ހަމަ އަޅުގަނޑުގެ މި ދިވެހި އެކުވެރިޔަކު އެ ޖަވާބެއް ދޭމެން ޝޭޚް ކޮބާ މީގެ ޖަވާބަކީ. އަޅުގަނޑު ދަންނަވަން މިއޮތް އޭއައިގެ ޒަމާނުގަ އިނގޭތޯ ޗެޓް ޖީޕީޓީ ކަހަލަ އެއްޗެހި ބޭނުން ސުވާލެއް ކޮށްލީމަ ޖަވާބު އަންނައިރުގަ އަޅެ އަހާލަ ބަލާށޭ ދުނިޔޭގަ މުސްލިމުން ނޫން އެހެން ބަޔަކު ހަނގުރާމަ ކުރޭތޯ. މި އެއްކަލަ ސުވާލު ހުންނަ ގޮތުން ހީވަނީ ދެން މުސްލިމުން އެކަންޏޭ ހަނގުރާމަ ކުރާނެ. ބަލަ އެސް އަނެއް މި އަނެއް ޔޫކްރޭންއާ ރަޝިޔާ ހަނގުރާމަ ކުރަނީ. އިނގޭތޯ؟ މި އަޅުގަނޑުމެންގެ އަވަށްޓެރި މިޔަންމާރުގެ ހަމަ މި ބުޑިސްޓުން ނުކުމެ ހަމަ މުސްލިމުން ކަތިލަމުންނޭ މިދަނީ. ހަނގުރާމަ ކުރަމުން ދަނީ އެތާގެ ޣައިރު މުސްލިމުންނޭ، މުސްލިމުންނާ ދެކޮޅަށް. ދެން ޣައްޒާގެ ހަނގުރާމަޔާ ސޫރިޔާޔާ މިތަންތަން އެކަނި ފެނިގެން ހުޅަނގުގެ ވެސްޓަރން މީޑިއާއިން އިސްލާމް ދީނުގެ ނަން ކިލަނބު ކުރަން ކުރާ މަސައްކަތް މިއަދު އެމީހުން އޮތީ ނާކާމިޔާބު. އެމީހުންނަށް އެބަ ފެނޭ ހައްގުތަކުގެ ނަމުގަ މިމީހުން ހިންގަމުންދާ ޖަރީމާތައް. އެތަންތާގަ މީޑިއާގެ އެތައް ބަޔަކު ގަތުލުކޮށްފި. ކުޑަކުދިން ގަތުލުކޮށްފި. މިއަދުވެސް ބޮން އަޅަމުން އެދަނީ ޣައްޒާގަ ހޮސްޕިޓަލްތަކަށް. މިއަދު އިނގޭތޯ މިކަމާ ހެދި ހުޅަނގުގަ އެކަ އިސްލާމް ދީނަށް ހަޑިހުތުރު ބަސް ބަދުނާމް ކުރަން ކުރާ މަސައްކަތްތައް އެދަނީ ފެނަށްދަމުން. އަޅުމެންގެ ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ކުޑަތަން ވަމުން ޝިފާއު މި އަންނަނީ. ވަރަށް މުހިއްމު ޓޮޕިކެއް. އަގީދާ އިސްލާހު ކުރުމުގެ މައުޟޫގަ ދެން ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއެއް ކަމަށް ދެން ގަބޫލު ކުރެވެނީ. މިއަދު ދެންމެ ފާހަގަކުރެވޭ ގޮތުން މިސާލަކަށް ޣައްޒާގެ ނުވަތަ ފަލަސްތީނުގެ މި ހަނގުރާމައިގެ ތެރޭގަ މިހާރު މިސާލަކަށް އިސްލާމް ދީނުގެ ވެސް އެކި އަގީދާތަކުގެ މީހުން އެބަ އުޅޭތާ. ސެކްޓުތައް، އެކި ސެކްޓުތައް އެބަ އުޅޭތާ. މިހާރު އީރާނުން ފަލަސްތީނަށް ދެން ވާހަކަ މި އެހީވަމުންދާ ނުވަތަ ވާހަކަ އެހީވާ ކަމަށް އެމީހުން ގޮވަމުންދާ މައްސަލާގަ ނުވަތަ އިޒްރޭލާ ދެކޮޅަށް ހަނގުރާމަ އިޒްރޭލާ ދެކޮޅަށް ވާހަކަ އެމީހުން ހަނގުރާމަ ކުރަމުންދާ ކަމަށް ބުނާ ވާހަކައިގަ މި ވަރަށް ގިނަ ހަމަ އަޚުން އެބަ ސުވާލު ކުރޭ އިނގޭތޯ. ހަމަ އީރާނު މާ ރަނގަޅެއް ނޫންހޭ އަސްލުގަ. އީރާނަކީ ޝިޔައީ ބަޔެކޭ ކައިމެން ތިބުނަނީއޭ، ބަޔަކީ މީހުންނަކީ ފުރިހަމަ މުސްލިމުންނެއް ނޫނޭ. އެކަމަކު އެމީހުންނެއް ނޫންހޭ މި އުޅެނީ އިޒްރޭލާ ދެކޮޅަށް. އެމީހުންނެއް ނޫންހޭ ފަލަސްތީނު ކަންތަކާ މި އުޅެނީ. ކޮބާހޭ ތި އަގީދާ ރަނގަޅު މީހުން، އަހުލު ސުންނަ ވަލް ޖަމާއަތުގެ އަގީދާގެ މީހުން ކޮބާހޭ؟ އެމީހުން އެބަ ތިބޭނީ ނޫންހޭ ހަމަ މި ބަލަހައްޓާގެން. ޝޭޚް، މީ ހަމަ ވަރަށް އުނދަގޫ މި ވާހަކައެއް މި އަސްލުގަ އިނގޭތޯ ހަމަ. އަދި ހަމަ އަޅުގަނޑު ދެރަވަނީ ޕްރޮގްރާމް ނިމެން ހަމަ މިނެޓަކަށް ވާ ހިސާބުން އެ ވާހަކަ ހަމަ އެއީ ތި ވާހަކަ ވެސް އަޅުގަނޑުމެން އެ ޕްރޮގްރާމްގަ އެއްކޮށް ދައްކަން ބޭނުން އިނގޭތޯ. އެއީ އެއްކަމަކީ އަޅުގަނޑުމެންގެ ޢަޤީދާޔަކީ ﷲ ފިޔަވާ އެހެން އިލާހަކު ނުވޭ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ﷲގެ އަޅާ އަދި ރަސޫލާ އަދި އެންމެ ފަހުގެ ނަބީކަމާ ރަސޫލުކަން ޚަތިމް ކުރެއްވި އެންމެ ފަހުގެ ނަބިއްޔާ އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެކަމަކު އެއާ ޚިލާފުވެގެން މިއަންނަނީ ފުރަތަމަ ކަމަކަށް ޝިޔަޢީންގެ މި ފިކުރު އުފެދިގެން އަންނަނީ ޢަލީ ރަޟިޔައްލާހު ޢަންހުއަށް ވެރިކަން ލިބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ. މި އެންމެ ފުރަތަމަ ޖެހުނު މައްސަލަ އުއްމަތުގަ. އިނގޭތޯ ބަޔަކު އުފެއްދި މައްސަލަ މީވެސް. އިނގޭތޯ އޭގެ ތެރޭ މިއަންނަނީ ތަޝައްޔުޢު، އެއީ ޢަލީގެފާނަށް ނަޞްރު ދިނުމުގެ ނަމުގަ. އެކަމަކު އެކަން ބޮޑުވެގެން ގޮސް ޢަލީގެފާނަކީ އުއްމަތުގެ ނަބިއްޔާ ކަމަށް ނުވަތަ ޢަލީގެފާނަކީ އިލާހު ކަމަށް ދަޢުވާ ކުރާ މީހުން އެބަތިބި. އިނގޭތޯ އެންމެ ފަހުން މި ސޫރިޔާގަ މި ވެރިކަން ނިމުމަކަށް މިއައި ބައްޝާރުލް އަސަދު. އިނގޭތޯ އެ ސޫރިޔާގެ އެ ވެރިކަން ކުރާ ފެމިލީ ނިސްބަތްވަނީ ޢަލަވީންނަށް. އިނގޭތޯ ނުވަތަ ނުސައިރީންނަށް. މި މީހުންނަކީ އަދި އަޅުގަނޑުމެން މި ކިޔާ ޝީޢީންނާ ރާފިޟީން، ޝީޢީންގެ މަޒްހަބެއް ރާފިޟީންނަކީ. ރާފިޟީންނެއް ވެސް ނޫން. އެއީ އަދި އޭގެ ތެރެއިން ހިމެނިގެން އުފެދިގެން އަންނަ އެހެން ސެކްޓެއް. މި އަނެއް ޢަލަވީން ނުވަތަ މި ނުސައިރީން ނުވަތަ ބަޢުޘީން އިނގޭތޯ. މި މީހުންގެ މި ފިކުރު ދެން މި ވަރަށް ޢަރަބި ނަންތަކެއް މި ކިޔަނީ. ބައެއް މީހުން ބުނާ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މެޑިކަލް ޓާމެއް ނުވަތަ އައިޓީ ޓާމެއް ކިޔާފިޔަކާ މާ ބޮޑު ކަމަކަށް ނުވޭ. އެކަމް މި ހަމަ ޢަރަބި ނަންނަން މި ގުޅެނީ މީހުންގެ ޢަޤީދާއާ. މި މީހުން ގަބޫލު ކުރަނީ އެއްކަލަ ހިންދީ ދީނުގަ އޮންނަ ދެވަނަ ޙަޔާތް، ދޫސުރާ ޖަނަމް ހެން ހަމަ އިނގޭތޯ. ދެވަނަ ފަހަރަށް ފުރާނަ ދުނިޔެއަށް އަންނާނެ ކަމަށް، ރަނގަޅު މީހުންގެ ފުރާނަ ހެޔޮ ގޮތުގަ، ނުބައި މީހުންގެ ފުރާނަ ނުބައި ގޮތުގަ. އޭގެ މާނައަކީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ބައި މި މީހުން މުޅިން ބަދަލުކޮށްލީ. އަދި މިކަހަލަ އެތައް ކަމެއް އިނގޭތޯ. މަޖޫސީންގެ އަސަރުތައް މި މީހުންގެ ދީނުގެ ތެރޭ އެބަހުރި. މަޖޫސީންނަކީ އަލިފާނަށް އަޅުކަން ކުރި މީހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަސް ތިބި ބައެއް. އެހެންވެ މިފަދަ އެތައް ކަމެއް އަދި މީގެ ތެރެއިން އައީ މި ނުޞައިރީން އުފެދިގެން އައީވެސް އަނެއް އިސްނާ ޢަޝަރިއްޔާ ނުވަތަ 12 އިމާމުންނަށް ތަބާވާ ޝީޢީންގެ މީހުން އިނގޭތޯ. އެމީހުންގެ ތެރެއިން ވެސް މި ވަކިވެގެން އައި ގުރޫޕެއް ގޮތުގައި 12 ވަނަ އިމާމުކަން މި ނުޞައިރީންގެ ވެރިޔާ ނުލިބުނީމަ އޭނަ އުފެއްދި މަޛްހަބެއްގެ ގޮތުގަ. މިފަދަ ބައިވަރު ކަންކަން ހުރިއިރުގަ ފުރަތަމަ ކަމަކަށް މި ނަންނަމަކީ ތިމަންނައަށް އަޑުއަހަން އުނދަގޫ ކަންކަމަށް ވާނަމަ އަޅުގަނޑު އެބޭފުޅަކަށް ދަންނަވާލަން ބޭނުންވަނީ ދަސްކުރާށޭ އަހުލުއްސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާ. އަޅުގަނޑުމެންގެ ޢަޤީދާ ދަސްކުރާށޭ. އީމާންކަމުގެ ރުކުންތައް ދަސްކުރާށޭ. ލާ އިލާހަ އިއްލައްލާހު މި ކަލިމަ ވެސް ޞައްޙަ ގޮތުގަ ތެދުވެރިކަމާއެކު ކިޔޭނީ އޭގެ ޝަރުޠުތައް އެނގިގެން އިނގޭތޯ. އެއީ އޭގެ ޝަރުޠުތައް ތެރޭގަ އެބަ ހިމެނޭ ޢިލްމުވެރިން ކަނޑައަޅުއްވާ އަށް ޝަރުޠެއް. އެ ޝަރުޠުތައް ފުރިހަމަވީމާ، ލާ އިލާހަ އިއްލައްލާހު މި ކަލިމައިން އީމާން ވަނީ. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. މިފަދައިން އަޅުގަނޑުމެން ބުނާ ހިނދު އޭގެން އެ ލާޒިމް ކުރޭ އެބަ ކަންކަމެއް. އަޅުގަނޑު އެހެން ކުރިން ދެންނެވި. މައްކާގެ މުޝްރިކުން ލާ އިލާހަ އިއްލައްލާހު ކިޔަން ބޭނުންނުވި އެމީހުންނަށް ކިޔޭ ނުކިޔޭ އެނގޭތީ. ކޮންމެއަކަސް، ޝިފާ އަޅުމެންގެ ވަގުތު ހަމަވަމުން މިދިޔަ. އެހެނަސް ހަމަ ވަރަށް މުހިއްމު އަވަހަކީ ވާހަކައިގެ ތެރެއިން ނިންމާލަން މި ޖެހެނީ ދެން. އެކަމަށް ޝޭ މި ސެކްޓުތަކުގެ ވާހަކަ އެބަ ދައްކާލަން ޖެހޭ ވަރަށް ރަނގަޅަށް އިނގޭތޯ ޝިފާ. އެހެންނޫނީ މި ހަމަ ވަރަށް ގިނަ ބަޔަކަށް އޮޅުން އަރާ އޮޅުން އަރާނެ އަސްލު ހަގީގަތު. ދެން އަލީ ހަމަ އެ ހިސާބުގަ ވެސް އަޅުގަނޑުމެން މި ހިސާބުގަ ވެސް އެނގެން ގްލޯބަލް ޕޮލިޓިކްސް އެބަ އިނގޭތޯ. ބިމަށް ބާރުވެރިކަން ފޯރުކުރުން. ހަމަ އޭގެ ތެރެއަށް އެބަ ވަދޭ އެމެރިކާގެ ހަނގުރާމަޔާ، ނޭޓޯގެ ލަޝްކަރުތަކާ، ވެޕަންސް ޑީލްއާ، އެތަންތާ ހުރި ތެޔޮވަޅުތަކާ، މި އަޅުގަނޑުމެން ތެރެއިން އާންމުން އެއްކަލަ ކޮފީއެއްގަ ތިބެގެން މައުލޫމާތު ނެތި ހަމަ އެމީހަކަށް ދެކެވުނު ވާހަކައެއް ދައްކާލާ ނިންމާލެވެން ހުރި ކަންކަން. ދައްކާލެވޭކަށް ވާހަކައެއް ނޫން. ދެން އަނެއްކާ ބަލަމާ ހިނގާ އީރާނުން އަނެއް މި އިޒްރޭލަށް ހަމަލާ ދެނިއްޔޭ ކިޔާގެން ވާހަކަ ދެއްކިއިރުގަ ބައްޝާރުގެ ބޭނުން އީރާނަށް ކެނޑުނު ހިސާބުން ބައްޝާރު އެ ދިޔައީ ފައިބައިގެން. ބައްޝާރު ދޫކޮށްލާފި މި. ދޫކޮށްލި ހިސާބުން ބައްޝާރު ވެއްޓިގެން ދިޔަ. މިއަދު އިޒްރޭލުން އަނެއްކާ ސޫރިޔާއަށް އަރާ ބައްޝާރު ނުކުރާ އެތަން އަނިޔާ ކުރަން ފަށައިފި. މީގެ ތެރޭގަ އެބަ ހިމެނެޔޭ އަޅުގަނޑުމެންނަށްވެސް އޭގެ މައުލޫމާތު ނޭނގޭ ގްލޯބަލް ޕޮލިޓިކްސްގެ އެތައް ކަމެއް. ޖިއޯޕޮލިޓިކަލް އެތައް ބައިވަރު ކަންކަމެއް އެބަ ހިނގައޭ. އެހެން ނޫންތޯ ޝޭ؟ އަނެއްކާ އަގީދާޔާ ގުޅުން ހުރި، ގުޅުވާ ބައެއް ފަހަރު ވެސްޓަން ސޮސައިޓީތަކުން އޭތި ޕޯޓްރޭ ކުރޭ މީއޭ މުސްލިމުންނަކީ ކިޔާފަ ވެސް. މާނައަކީ ޝިޔައިން ވެސް އެއީ މުސްލިމުންނޭ. އެހެންވީމަ ވަރަށް ބައިވަރު މުހިއްމު ވާހަކަތަކެއް ކޮންމެހެން ވެސް އެނގެންޖެހޭ. އެނގެންޖެހޭ ވާހަކަތަކެއް. ދެން ކޮންމެއަކަސް އަޅުމެންގެ މިއަދު ވަގުތު ހަމަ ނިންމާލަން މި ޖެހެނީ އިނގޭތޯ. ވަރަށް ޝުކުރިއްޔާ، ޖަޒާކުމުއްލާހު ޚައިރަން ޝިފާ. އާދެ، މިއަދު ކުރިން މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 146 ވަނަ ޕްރޮގްރާމް. މިއަދު ވަގުތު ހަމަ ނިންމާލަން މި ޖެހެނީ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހު 2 ޖަހާއިރު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.